హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు శారదాస్ ఛానల్. నేను ఈరోజు దగ్గు జలుబుకి తక్షణమే ఉపశమనం కలగడానికి ఒక మంచి రెమెడీతో మీ ముందుకు వచ్చేసానండి. దానిని ఎలా తయారు చేస్తారో ఈ వీడియోలో మీకు చూపెడతాను. ఆ కషాయాన్ని వాతావరణంలోని మార్పుల వలన మనకి జలుబులు దగ్గులు వస్తూ ఉంటాయి, పిల్లలకు కానీ పెద్దలకు కానీ. ఇలా జలుబు దగ్గు వచ్చినప్పుడు బయట ట్యాబ్లెట్స్ అవి ఇవి కొని వేసుకోకుండా ఇలా మనము ఇంట్లోనే వంటింట్లో దొరికే వస్తువులతోనే మనము ఈ కషాయాన్ని తయారు చేసుకొని తాగినట్లయితే మనకు జలుబు దగ్గు తక్షణమే తగ్గుతుంది. కషాయానికి కావలసిన పదార్థాలు ఒకసారి చూసేద్దాం. 1 గ్లాసు వాటర్, బెల్లము, అల్లం, తులసి ఆకులు, మిరియాల పొడి, లవంగాలు, పసుపు. వీటితో కషాయాన్ని ఎలా తయారు చేస్తారో చూసేద్దాం. ఇలాంటి గిన్నె ఒకటి తీసుకొని స్టవ్ వెలిగించుకొని గిన్నెలో మనం ముందు చెప్పుకున్నటువంటి 1 గ్లాసు వాటర్ని ఇందులో వేసుకోవాలి. ఇలా నీళ్లు పోసుకున్న తర్వాత ఆ నీళ్లు మనకి బాగా మరగాలి. ఇలా నీళ్లు మరిగేటప్పుడు మనము 1/2 స్పూను మిరియాల పొడి, తరువాత 1/2 స్పూను అల్లం, సన్నగా తరిగి ఉంచుకున్న అల్లం ముక్కలు, వాటిల్ని బాగా మరిగించుకోవాలి. ఇలా మరిగిన తర్వాత 3 లవంగాలు, తర్వాత 2 స్పూన్లు తరిగి ఉంచుకున్న బెల్లం, ఇలా 2 స్పూన్లు, ఇవి మొత్తం బాగా మరిగించుకోవాలి. ఇలా బాగా మరిగిన తర్వాత 4 తులసి ఆకులు, తులసి ఆకులు కూడా వేసిన తర్వాత మరిగించుకోవాలి. చివర్లో చిటికెడు పసుపు. అంతే అండి, మనకు ఎంతో ఉపశమనాన్ని ఇచ్చే, దగ్గుకి జలుబుకి ఉపశమనాన్ని ఇచ్చే కషాయం, మిరియాల కషాయం రెడీ అయిపోయింది చూడండి. ఇప్పుడు ఈ కషాయాన్ని మనం 1 గ్లాస్ తీసుకొని ఫిల్టర్ చేసుకుందాం. ఇలా ఈ కషాయాన్ని ఫిల్టర్ చేసుకోవాలి. ఇలా తయారు చేసి పెట్టుకున్నటువంటి కషాయాన్ని మనము జలుబు దగ్గు ఉన్నప్పుడు పిల్లలకు కానీ పెద్దలు కానీ ఎవరైనా సరే ఇది పరగడుపున కానీ తీసుకున్నట్లయితే ఆ రోజంతా మనకి హాయిగా అనిపిస్తుంది. ఇలా తయారు చేసి పెట్టుకున్న కషాయాన్ని ఉదయం 1 గ్లాసు, రాత్రిళ్ళు పడుకోబోయే ముందు 1 గ్లాసు కానీ తీసుకున్నట్లయితే మనకు దగ్గు నుంచి జలుబు నుంచి త్వరగా విముక్తి కలుగుతుంది. ఓకే ఫ్రెండ్స్, ఇలాంటి మంచి మంచి వంటింటి చిట్కాలు చూడాలనుకుంటున్నారా? అయితే నా ఛానల్ శారదాస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని ఒకసారి ప్రెస్ చేయండి. థ్యాంక్ యూ.